রোজা মাসর দিন, রোজায় আইজ কারে কাটিতাম আর কারে টইতাম আর কারে বাটিতাম, বুঝছো নি? আইজকু মানে জানে কর, মানে কিতা করতাম, বুঝছো নি? মানে পেটর ভুকে একবারে আর মানে আইজকু লাগছে 500, 500, 500, 500, 500, 500, 500, বেরাবেরি কি? বেরাবেরি কি? বেরাবেরি কি? 500, 500, 500, 500, গাইজ। মানষে যে খালি কইন বুলে গাছ পাকনা কলা নি, অউ চাও, অগুরে কয় গাছ পাকনা কলা, বুঝছো নি? আর এক ছড়ি না তো, হউ দেখো, হউ দেখো, ভিতরে আর এক ছড়ি, বুঝছো নি? ইতা মিছা মাতিয়ার নি, আমি মিছা মাতিয়ার নি? আর অউ দেখো, অউ গাছে, অউ কিতা জানো নি? আমি রোজা তো যারগি রোজা মাস, বুঝছো না নি? ফুলিয়া আমি বুয়াত মালিক, কলার মালিক। মাজন ফুলিয়া বুয়াত কইছি, কলা গাছে যদি কলা পাকিয়া গাছ থাকি খাবাইন তে খাইমু, নাইলে খাইতাম নায়। আমার গাছর বরদাস্ত অইছে না, বুঝছো না নি? গাছ ডাইরেক্ট পাকাইছইন, কলা জাগাত পাকাইছইন। হউ দেখো, কলা পাকাইয়া মালিক খুশ করছইন, সন্তুষ্ট করছইন। অতার লাগি মানে এই খুশ অইলা গাছর উপরে, বুঝছো নি? আর মেহনত করছইন হিসাবে মানে বুঝাইতে নি, আইজকু মানে কলা খাওয়া অইতো, মানে কিতা কইতাম। এখন এন্ডে আগার থাকি কাটিতাম না গুড়ির থাকি কাটিতাম? আর কে দিবায় 500 টেকা কও, গাছ পাকনা কলা, কুনু দরদাম নাই। বাজার থাকি 50 টেকা, 60 টেকা কান্দা নিয়া খাইতা, দুফর কলা। ইনো ডাইরেক্ট গাছ পাকনা কলা, অউ তো গাছে পাকাইয়া দিছে, বুঝছো নি? এখন কউক্কা গাইজ, গাছ ইগু মানে আগার থাকি কাটিতাম না গুড়ির থাকি কাটিতাম, কউক্কা। আপনারা যেখান কইবা অখন কউক্কা, অউ আমি দাঁড়াইলাইয়ার, বুঝছো নি? আইজকুর গাছ পাকনা কলা। হবায় হরো মে থুড়া, হবায় মরি রে তুমি, তুমি হবায় হরো। অউ অন থাকি কাটো, পয়লা জিও খুলিলাই। অকসা খুলিলাই না, নিকসা বান্ধিয়া তুই আইতা সারা তো। ই তিনোকে দিছে, তিনোকে দিছে, আপনাইনতরে দেখাই, ভাই, থুড়া আক্কা, ভাই, আক্কা, ভাই, আক্কা, ভাই, আক্কা, ভাই। আমি আপনাইনতরে দেখাই। অউ দেখো, মানে, হউ দেখো, হউ দেখো, আরো পাকিছে, হউ দেখরায় নি, অউ গাছ, ই গাছ, মানে, ইতা সারাগুনতে কলা দিলে, হউ দেখরায় নি পাকিছে। এখন মানে অগুন খুলিয়া, বুঝছো নি? অগুন খুলিয়া অবা থাকি দেখানি লাগবো। অগুন খুলিয়া দেখাইমু, বুঝছো নি? তে আক্কা বর্তমানে আপনাইনতরে আমি দেখাই। অয়, অয়, মানে এখন বর্তমানে আমি দেখাইমু আপনাইনতরে গাছ কিলা কাটইন, বুঝছো নি? পাকনা কলার গাছ কিলা কাটইন, কিলা কাটইন কও, কিলা কাটইন কও, বুঝছইন না নি? হউ হনো এখন বর্তমানে অকসা খুলা অইবো, অউ দেখো। না, না, না। বর্তমানে অকসা খুলা অইবো, আমি দেখাই। অকসা খুলা অইবো। ইতা বান্ধিয়া থইছি তো, বান্ধিয়া থইছি, ইতা না, বান্ধিয়া না থইলে তুফানে ফালাই দে, অলা কয় ছড়ি ফালাইছি, ইতা নিজে খাইতাম পারছি না, একটাও কলা খাইতাম পারছি না। করে মানে ফালাইয়া তুয়া তুফানে, অউ দেখো এখন মানে এই এন্ডে বান খুলা অইছে। যুদিন কুনু মানষে লইয়া যাইতো গি কলার গাছ অতার লাগি বান্ধিয়া থইছিলাম, কিন্তু কলা গাছ লইয়া গেছে না। অখন কাটা অইবো, অন্তেই কাটা অইবো। বিসমিল্লাহির রহমানির রহিম। অউ চাও। অউ লও, অউ লও, অউ লও, অউ লও। গাছ বর্তমানে অউ দেখো, দেখো, দেখো। গাছ বায় ফালানি অইবো, বুঝছো নি? ইতা মানে মাইক্রো রিক্সা মানে দিগদারি লাগাই দিলো কিতা লাগি। মাইক্রো রিক্সা খালি পড়ি যায়, বুঝছো নি? মাইক্রো রিক্সা পকেটো লইলাই। এখন গাছ ফালানি অইবো, অবায়। অবায়, অবায়, গাছ ফালানি অইবো। Guys, guys, guys. অউ দেখো, অউ দেখো, অউ দেখো, অউ দেখো। তুই লোক কিতা পড়ি যার, পড়ি যার, কলা পড়ি যার রে। অউ দেখো, মানে গাছ পাকনা কলা। বর্তমানে নানি আমার বাপ আইছইন, আইয়া মানে কলা পড়ি দিবো মাটিত, কলা ছিছি যাইবো, তাইলে তাইন ধরছইন, আইয়া এগু ডরাই গেছইন তাইন কি, বুঝছো নি? আর এখন বর্তমানে অউ কলা কাটা অরলা কাটিলে অইবো নি? দেখি, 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 দেখি। এখন মাত অইলো, অউ দেখো কলা, বুঝছো নি? আপনাইনতর লগে মিছা মাতিছি না হাছা মাতিছি? একদম গাছ পাকনা কলা। ই ছড়ির দাম মাত্র 500 টেকা। আর বুলবুলি এগু খাইলিছে, অউ দেখো। দেখছো নি? বুলবুলি এগু খাইলিছে। যুদিন আইজকু রাইত ইগু কলা রইতো খালি গাছো তে বুলবুলিয়ে বাদুরে খাইয়া বিনা খালি তোবা ছুটাইলো অনে, বুঝছো নি? আর কার কার লাগে কে কে খাইতায় আইও। আর আমি তো ই কলা আপনাইনতরে মানে 100 বড় যে একটা একটা দেইতে আমার আর হামাইতো না, অতার লাগি সরু তো দিতে পারতাম না, সারারে ভিডিও দিলাইলাম। ও যার যেটা মনে কয় বেজান খাও, আশা করি সারা ভিডিও ভালা লাগবো। আসসালামু আলাইকুম, জয় আই অসম।